ދި އައިލެންޑް ސަވައިވަރ ސީޒަން 2ގެ ފުރަތަމަ އެޕިސޯޑުގަ. ނުވަ ބައިވެރިން މަންޒިލަށް އައުމާއެކު ފުރަތަމަ އެކުގަ ސަވައިވް ކުރާނެ ޓީމެއް ނިންމަން ޖެހުނު. ނުވަ ބައިވެރިން ސަނދަރަޔާ ރިނދައްޔަށް ބެހިގެން ދިޔަ. ފުރަތަމަ ކުރިމަތި ކުރެވުނީ ކަށިފަތި ޗެލެންޖް. މި ޗެލެންޖްގަ ތީގެ ތެރެއިން ބައިވެރި ނުވާނެ މީހަކު ސެލެކްޓް ކުރަންވޭ. ނެއްޓުނަސް އަލުން ފަށަން ޖެހޭނެ. އައްޔަ އަރާ ހަމަވެސް ކޮށްފާނެ. އަސްލުގަ މޮޅުވާނީ ބުނަންތަ ދެ ކަމެއް. ފުރަތަމަ ކަމަކީ ވަރަށް ފާސްޓު ވުން. ދެވަނަ ކަމަކީ ޕޭޝަންސް. ރިނދަލި ޓީމުން މި ޗެލެންޖް ކާމިޔާބު. ޗެލެންޖުގެ ރިވޯޑެއްގެ ގޮތުން ބޭސިކް ސަވައިވަލް ކިޓުގެ އިތުރުން ބައެއް ތަކެތި ރިނދަލި ޓީމަށް ލިބުނު. ފުރަތަމަ ދުވަހު އިރުއޮއްސެންވާއިރަށް ދެބައިމީހުން ވެސް ދިރިއުޅޭނެ ޓެންޓެއް ޖެހި. އަދި ރިނދަލިން މަސްބާނަން ކުރި މަސައްކަތް ކާމިޔާބު ނުވިޔަސް، ސަނދަރައިން ކަކުނި ހިފާ އެ ހަދައިގެން ކެވޭވަރު ކުރި. ސަނދަރައިން އަލިފާން ރޯކުރަން ގެންގުޅުނު ލައިޓަރު ގެއްލުނު. އެހިސާބުން އެގޮތް މިގޮތުން އެކަން ވޭތޯ ބަލާ ނާކާމިޔާބުވުމުން އަލިފާން ފޯރުކޮށްދެވުނު. ރިނދައްޔަށް ކުރުނބާ ލިބޭނެ ގޮތް އެބައޮތް. ސަނދަރައިން އެކަން ނުވިޔަސް ބޯވައެއް ހޯދޭ. ބޮޑުގެއިން ސަލާމަތްވުމަށް ފުރަތަމަ ކުރިމަތިވި ޗެލެންޖް، ކަންޖާ. ހަރުގަނޑުގެ ތި އެއްޗެހި ދިމާވާނެ. ހަނދާން ކުރާތި މީ ސްޕީޑާ އެއްވަރަށް މައިންޑް ރޭސް ގޭމެއް. ކޮންމެސް އެއް ތަޅުދަނޑިއަކުން ތި ފޮށި ހުޅުވޭނީ. ފަހަރަކު އެއްޗެއް ގެންގޮސް ދޭން ޖެހޭނީ. ފިޒިކަލް އެކަންޏެއް ނޫން، ވިސްނުން ވެސް. ޗެލެންޖް ކާމިޔާބުކޮށް ރިނދަލިން ސަންގު ހޯދި. ސަނދަރަ ފުރަތަމަ ބޮޑުގޭގެ ބައްދަލުވުމަށް އައިސް މިބައިމީހުން ނިންމީ ވަކިވާން ޖެހޭ ބައިވެރިޔަކީ ޔަމް ކަމަށް. ޔަމް. ޝިބާން. ޔަމް. މި ޝޯއިން ވަކިވެގެން ދާނީ ޔަމް ކަމަށް. Almost done, y'all. ހީވަނީ ގަރުދިޔަ ބަތާ އަނެއް މިރުހާ ކެވޭހެން. އިއްޔެ އަސްލު އެ އެލިމިނޭޓް ކުރި ގަޑީގަ ވަރަށް އަނެއް މިސްއަންޑަސްޓޭންޑިން ދިޔަ ޝިބާންއާ ޔަމްއާ ދޭތެރޭގަ. އެއީ ޝިބާން އެގަޑީގަ ބުނީ ޓީމްއަށް އަނެއްހެން ކޮމިއުނިކޭޝަން ބައި ވަރަށް ދަށޭ އެރޭގަ ބުނެވުނު ދޯ. އެބައި ދެން އޭތި ޔަމްއަށް ނެގުނީ އެއީ ޔަމްއާ ދިމާލަށް ބުނި އެއްޗެކޭ. އޭތި ޕާސަނަލްކޮށް ނެގީ އެއީ ދެން ޝިބާން ކުރާނެ ކަމެއް ނޫން. އެންމެ ދެ ދުވަސް އަޅުގަނޑުމެންނާ އެކީގަ އުޅެފަ ދިޔައީ ދެން އޯކޭ ހަމަ. ދެން މިއަދު އެއްކަލަ ކުއްޖަކު އިތުރުވެގެން އެކަމާ ޑިސްކަސް ކުރާކަށް ނުޖެހުނު ކާކުބާއޭ މަޑުކުރާނީ ނާރާ، ކާކުބާއޭ އަރާނީ. ދެން އެ ހެޑޭކެއް ނެތް މިއަދު. އެ އެއްކަލަ އެއްޗެހި ބަލަން ޖެހޭނެ އެކަން ދިޔަމަ. ސާވަންތައް ނުލާ ނޭރެނީތަ ވަރަށް ގާތަށް ހަރުވާނެ. ލިބޭ މިއަދު ލިބުން ކުރުނބާ. އެތާ އަތިރިއަށް ވެއްޓިފައި ރުކަކުން ލިބުން ކުރުނބާ. ދެން ރުއްކުރި ވެސް ލިބުން. ކާން ލިބުނީ ވިސްނޭނީ. އަހަރެން ރޯދަ މަހު ރަށްފުށުގަ މުޅިން ވެސް ކުރުނބާ ހަދާނީ. ހަމަ ގޮނޑުދޮށު ވަޅުލާ ބަހައްޓަން. ރޯދަ ވިއްދަން ވީމަ ވެސް ކުރުނބާ ނަގާ ނަގާ ވަރަށް ފިނިވާނެ. ވަރަށް މީރުވާނެ. މުޑި ވަރަށް ގިނަ އެބަ ލިބޭ. އެކަމަކު އަސްލު މިހާރު މުޑި ކައިކާ ވެސް އަޅުގަނޑު މުޑި ދެކެ ފޫހިވާ ވަރަށް ކެވިއްޖެ. އެގޮތަށް ބަލާފި އަސްލު ފުންވަރު ހުރި އެއްޗެއް އަޅުގަނޑު އަދި ނުލިބޭ އަނެއްހެން ބުންޏާ ކާކަށް. އެކަމަކު އައިތާ ދެވަނަ ވީ ދުވަހު އަޅުގަނޑުމެން ފަރަށް އެރިގެން ނަސީބަކުން އަޅުގަނޑުމެން ބޯއެއް ވެސް ލިބުނު. އެހެންވީމަ އެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބުނު. ކެއުން ދޯ؟ ކެއުން ޗެލެންޖަކީ. ދެން ބައެއް އެއްޗިހި ވެސް، ބަތްވެސް އެއީ އެހާ ގިނައިން ކާ އެއްޗެއް ނޫން ވިކީ ދޯ؟ ބަތެއް ނުކާން، މީޓް، ލައިކް، ކާނީ. ސޯ، ކެއުމުގެ ކަންތައް. ބަޓް ދެން އެހާ ގިނައިން ކާކަށް ވެސް ނުޖެހޭ. ކުޑަކުޑަކޮށް ހުންނާތީ ކަންނޭނގެ. އަދި ނުދޭ ބަނޑުހައިވެގެން އުނދަގޫވެގެން އުޅުން ގަޑިއެއް އަސްލު އަދި ތިން ދުވަސް ވީއިރު. ޝިބާންމެން ވާން ޖެހޭނެ ގޮތަކީ ރަށުގެ އެންމެ ފަޅިއަށް ޖެހޭ ދިޔާމަ ކިރިޔާވެސް ވައިކޮޅެއް ލިބޭނެ. މިތަނަށް ހަމަ އެއްވެސް ވަރަކަށް ވައެއް ނުޖެހޭ. ވަރަށް އެބައި އުނދަގޫ. ޓޮއިލެޓް އެކަނި ކިރިޔާވެސް އުނދަގޫ ކަމަކަށް އިންނަނީ. އެހެން ހުރިހާ ކަމެއް ވެސް ހަމަ ވަރަށް ސަޅި. I haven't pooped އަދިވެސް ތިން ދުވަސް ވީއިރުގަ ވެސް. ޑިފިކަލްޓް ވާވަރަށް މި އަންނަނީ ހަމައެކަނި ކޮފީއާ ފޯނާ ކަހަލަ ކަންތައްތައް. ދެން ގެ މިސް ވަނީ ދޯ. އެއީ މި ބީޗާ އެއްޗެހި ފެނުނީމަ މާބޮޑަށް ދަރިންކޮޅު. މާ ރީތި މި ބީޗުތަކާ ލައިފް ވަރަށް ހެޕީވީމަ ވަރަށް އިދާރާ އެމީހުންނާއެކު ޖައްސާން ވަރަށް ސަޅިވާނެ ދޯ. ސަވައިވަރސް ކޮބާ ރަނގަޅު؟ ރޭގެ ބޯޑުގެ ބައްދަލުވުމެއް ބޭއްވި. ސަނދަރަ ޓީމުން ނިންމީ އެ ޓީމްގެ ޔަމް މި ވަގުތުން ފެށިގެން ދެން ވަކިވާން ޖެހޭ ބައިވެރިޔާ ކަމަށް އެއީ. އިތުރަށް ކާއެއްޗެއް ބޭނުންތަ ސަނދަރަ ޓީމް؟ އިތުރަށް ކާއެއްޗެއް ލިބެންޏާ ބޭނުން. އެހެންތަ؟ ކޯއްޗެއް ޝާޑު ތި ހޯދަނީ؟ މިހާރު މިސްވާ އެއްޗެއް އިނދެދާނެއްނު. މޫދުން ލިބޭ އެއްޗެއް އަޅުގަނޑު މިހާރު މި ކަނީ. އެހެންވީމަ ކުޅި އެއްޗެއް ލިބިއްޖެ ރަނގަޅު. ރިވޯޑް ގޭމެއް މިއޮތީ. އިނގޭ؟ ސަވައިވާގެ ސީޒަން 2ގެ ދެވަނަ ރިވޯޑް ގޭމް މިއަދު މިއޮތީ. ޝާޑު އެބަ ހުރި މިރުސް ވެސް. ކުޑަކޮށް މީ. މިކޭ ދެތިން އެއްޗާއެކީ އަދި، އަދި، އަދި މަދެއް ނުވާނެ އިނގޭ. އަދި ދޭނަމޭ. މީނި ހާލެއް. ފަސޭހަވާނެ ދޯ؟ މަސް ހިފާލަ. އަދި އެއްވަރު ފަސޭހަކޮށް ދޭނަން އިނގޭ. އެހެންވީމަ، މިފަހަރުގެ މި ޗެލެންޖަށް މި ކިޔަނީ ފަސްފަހަތުން. ފަސްފަހަތުން. ކޮންމެ ޓީމެއްގެ މެމްބަރުން ވެސް ތިބޭނީ ޗޭނަކުން ގުޅިފަ. ދެ ޓީމު އުފުލަން މިދެނީ އެއް ބަރުދަނެއްގެ ފޮތިކޮތަޅުތަކެއް. ވާންވީ ގޮތަކީ، އެއް ޓީމު ފަހާ އަނެއް ޓީމު ދުވަންވީ، ދުވަމުންދާއިރު ކޮތަޅެއް ވެއްޓިއްޖެނަމަ ގުޅިފައިވާ ޗޭނުން އެ ބައިވެރިޔަކު ވަކިވާނެ. އެކަމަކު، އެ ކޮތަޅުތައް ޓީމުގެ އެހެން ބައިވެރިޔަކު ހިފަން ވާނެ. މި ގޭމު މޮޅުވާނީ ދުވަމުން ގޮސް އަނެއް ޓީމާ އަރާ ހަމަކޮށް މެމްބަރެއްގެ ގައިގަ އަތްލުމުން. ނޫނީ އެއްވެސް ޓީމެއްގެ ހުރިހާ ކޮތަޅުތަކެއް ވެއްޓިއްޖެނަމަ އަނެއް ޓީމު މޮޅުވާނެ. ކޮބާ ފަށާ! ވެއްޓުނަސް، ވެއްޓުނަސް ހަނދާން ކުރާތި ދަބަސް ތި ވެލި ބަސްތާ ދޫކޮށް ނުލާތި. އިނގޭ؟ ވަރަށް ފައްކާކޮށް ތި ދުވަނީ މޫދުގަ ދުވާ އަސްތަކެއްހެން ހަމަ ހީވަނީ އިނގޭ. ވިކީ ކޮބާ ތި ރޯނު ދޫކޮށްލާ. ވަލުގަ ނާލާ. ވިކީ، ވިކީ، ތި ވަލުގަ ނާލާ. ވަރަށް ގާތްކުރޭ އެބަ އިނގޭ. ވަރަށް ގާތްކުރޭ އެބަ، ވަރަށް ގާތްކުރޭ. ތިދާވަރުން ވެއްޖެ ހަމަ. ގާތްކުރޭ އެބަ އިނގޭ. އަހަ، ނަޝް ކިހިނެއް ތިހެދީ؟ ނަޝް ކިހިނެއް ތިހެދީ؟ ލޮނު ބޮވޭވަރަށް ނުވެއްޓެއްޗޭ. އޭ، މާބުނީ އަނެއްމީހާ ދަމާފަ ތިގެންނަނީ ދޯ؟ އެމީހާ ހަމަ ކޮޅަށް ތެދުވާނެ ވަގުތު ވެސް ނުދީ. އަތް ލެވިއްޖެއްޔާ އެހިސާބުން އެ ގޭމް ވަރަށް މީރުކޮށް އިނގޭ. ހަދާލެވޭކަށް ކާލެން އެބަ. އަދި އަހަރުމެން ހާލުގެ ރިހަ ކެއްކިޔަސް އެޔަށް ކިޔާނީ ކުކުޅު ރިހަ. އޯކޭ، މަޑުކުރޭ. ވިކި މަޑުކޮށްލާ. އެކަމަކު އެ ބޭގު ނަގާނެ މީހެއް ޑިސައިޑް ކުރޭ. އޯކޭ، ވިކި ބޭގު ދީފަ މިކޮޅަށް. ވިކީގެ ބޭގް ދޫވީމަ. މިހާރު އައްޔަ ތި ނެގީ. ރެޑީ؟ ފަށާ! އޯކޭ، މިހާރު ޝިބާން ތިވާގޮތުން ކުއްބެގެ ބުރަކަށީގަ އަތްލަން ޖެހޭނީ. މަޑުކުރޭ! މަޑުކޮށްލާ. އެހެންމަ އެ ބޭގް ނަގާނެ މީހެއް ކުއްބެ ދެ ބޭގް. އޯކޭ، އެހެން މިހާރު ކުއްބެ ދެ ބޭގް ވެސް ނެގި. ރެޑީ؟ ފަށާ! އޯކޭ. ރިނދެލި ޓީމުގެ ދެމީހުން، ދެން ތިބި ދެމީހުން، އެމީހުން ގެންގުޅުން ބޭގް ވެއްޓުނީމަ މިހާރު މިތިބީ ނިކުންނަން ޖެހިފަ. އެހެންނު؟ އަނެއް ޓީމް އަދިވެސް ހަމަ ޓީމެއްގެ ގޮތުގަ އެބަ މަސައްކަތް ކުރެވޭ. ވަރަށް ބަރާބަރު. އައްޔަ ޖެހޭނީ ހަނާގެ ބުރަކަށީގަ އަތްލަން. ކޮންމެ ގޮތެއް ވިޔަސް ބޭގް ވެއްޓޭ ހިސާބުން. އޭ މިރޭ ކުޑަކޮށް އެނާޖީ ޖެހޭ ވަރުގެ އެއްޗިސް އެބަހުރި އިނގޭ. ކާން ލިބޭނެ. ކުރިޔަށް ގެންދޭ، ކުރިޔަށް ގެންދޭ. ހަނާ އަދި ރަނގަޅަށް ތި ދަނީ ހަމަ މަޑުމަޑުން. ވަރަށް ވަރުބަލިވޭ އެބަ ދޯ. އޭ މައްސަލައެއް ނެތް، ކުޑަކޮށް ލޮނުކޮޅެއް ބޯލިޔަސް އިނގޭ. ގައިގަ ވަރު ޖެހޭނެ ކަންނޭނގެ އޭރަށް. މަޑުކުރޭ. ކުއްބެ، ކުއްބެ ގެންގުޅުން ދެ ބޭގް އައްޔަ ނަގަން ޖެހޭނެ. ކުއްބެ މިކޮޅަށް. އައްޔަ ހަތަރު ބޭގް ހިފައިގެން ތި ދުވަނީ. އެންމެ ބޭގެއް ވެއްޓުނަސް އެ ހިސާބުން އަނެއްކޮޅުން މޮޅުވާނެ. ރެޑީ؟ ކުރިއަށް. އައްޔަ، you can do this. ޔެސް އައްޔަ، ތިކަން ވާނެ އައްޔަ. ޔެސް، ޔެސް. ސާބަހޭ އައްޔަ، ހިތްވަރު ދޫކޮށް ނުލާތި. ހިތްވަރު ދޫކޮށް ނުލާތި އައްޔަ، ތިކަން ވާނެ އައްޔަ. ސާބަހޭ އައްޔަ، ސާބަސް، ސާބަސް. ކޮބާ ދެ ޓީމު؟ އޭގަ ވާނެ ގޮތަކީ ރިވޯޑެއް ލިބޭނެ، ކުޑަކޮށް ހަމަޖެހިލާނެ ވަގުތު ލިބޭނެ، އެނާޖީ ލިބޭނެ. އިނގޭ؟ ވަރަށް ކައިރި ކުރޭ އެބަ ހަނާ. ވަރަށް ކައިރި ކުރޭ އެބަ. ވަރަށް ކައިރި ކުރޭ އެބަ. އޯކޭ، މަޑުކުރޭ. ނަސްގެ ބޭގް ދޫވެއްޖެ، ހަނާގެ ބޭގް ދޫވެއްޖެ. މިކޮޅަށް އާދެ، ޔެސް، ޔެސް. ނައްޓާލާ. ހަނާ، ބޭގް ހަވާލު ކުރޭ. އެހެންމަ އެ ޓީމުން މަޑުކުރޭ، މަޑުކުރޭ. އޯކޭ، ކުރިއަށް ގެންދޭ. އެއްކޮޅުގަ ދެމީހުން، އަނެއްކޮޅުގަ ޓީމުގެ ހުރިހާ ބުރައެއް ހިފައިގެން. އިނގޭ؟ ޝާޑު އަވަސް ކޮށްލާފިޔާމު ޝިބާން ދެމި، އޯކޭ! އެ މިއަދު ފެނިއްޖެ އެމީހުން ވިސްނުން ގެންގުޅޭ ގޮތް. އިނގޭ. އެއްކަ ސްޓްރެޓެޖިކް ގޮތެއް މިއަދު ފެނުން. މިސާލަކަށް ވަކި ހިސާބަކުން ހަމަ ބުނާ އަޑު އިވޭ އެބަ އެކޮޅުން މިސާލަކަށް ވައްޓާލާފަ ދެން. އެއީ މަބުނި ތަންކޮޅު ސިކުނޑި ބައެއްފަހަރު އެބަޖެހޭ ބޭނުން ކުރަން ދޯ. ގޯހެއްނު. އެކަމް މިއަދު ތަންދޮރު ޓީމަށް ތިމީހުންގެ ރިވޯޑަކީ މިއަދު އެއީ. އޯކޭ. ވަރަށް މަރުޙަބާ. ދެން އޮންނަ ޗެލެންޖަކާގެ އަނެއްކާވެސް ދެން ބައްދަލުވާނެ. ތިބެގެން ކުރާ މަސައްކަތް، ސިކުނޑީގެ މަސައްކަތެއް ކުރަން ދައްވަނީ. އުނބުވިއްޔާ ހުރީ. ޝާޑުވެ ތިހާ އުފާނުވޭ. ތިހާ އުފާނުވޭ. ވަދެ، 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 ވަދެ. ފަސްޓް ވިކްޓަރީ. ސެލެބްރޭޓް. އަސްލު ވަރަށް އަނެއް ބަހުގެ ހަމަލާތަކެއް ދިޔަ، އަނެއް ޝާޑާ، އަނެއް ނަޝްޝާ. ނަޝް ދެން ހުރޭ ކުޑަކޮށް އެއްކަލަ މި ރުޅިގަދަވާ ގޮތެއް ދޯ. އެ ހީވަނީ އެ ދެމީހުން އެއްކަ އަޅުގަނޑު ފަހަތުގައި އިނީމަ ދެން އިވޭ ނަޝް ވެސް ކިޔާ ފާޑު ފާޑުގެ އެއްޗެހި. ދެން އަޅުގަނޑު ބުނިން އަޅާ ނުލާށޭ، އަސްލު އެންމެން ވެސް މޮޅުވާނެ މަސައްކަތް ކުރޭ ދޯ. އެހެންވީމަ ބުނެވޭނީ ވެސް ރޫޑުކޮށްށޭ. އަނިޔާވާނެ އިންސާނުން ގޮތަށް ހުރިހާ އެއްޗަކަށް. އަނިޔާވެސް ތި ކަތިލަން ކާ އެއްޗެކޭ. ކަތިލަން ކާ އެއްޗެއް ވެސް ހިތަށް އެހެން އެއްޗެއް ނުހުންނަ އެއްޗެއް ނޫން. އަޑު ހަމަ ސީދާ، I will follow every instruction. I will work really good under pressure އޭ ދޯ. ބަޓް ނަޝްއަށް އެބަ އެނގޭ އެކަ ސީދާ މީހާ ބުނާ ގޮތަށް އެ ގޮތަށް ނަޝް ވެސް ރިއެކްޓް ކުރެވޭނެ ގޮތަށް ބުނެވޭނެ. އޭ ތެދެއް، އަހަރުމެންނަށް ލިބުނު ހަނޑޫކޮޅު ތި ކުކުޅަށް ދޭ. ކުކުޅަށް ކާންދޭ. އޭ، ތި އަހަރުމެންނަށް ލިބޭނެ މިރޭ. ކޯޗް އަނެކެއްޗެއް. ތި ހަތަރު ކޮންއިރަކު؟ ދެން ހިނގާ އަހަރުން ދާ އެކޮޅަށް ދާން. އޭ އަހަރުން ތިބީމަ މި ހަތަރު ދުވަސް ތެރޭގަ ފެނުނު ހުރިހާ އެއްޗެއްގަ ރުޅި ބާލުވާލެވޭނެ ޝާޑަށް ދޯ. އެހެން އަސްލު އެއީ އެ ފަޅަން ދާ މޮމެންޓްސް ތައް އޮންނަނީ. އެހެން ވާކަށް ބޭނުމެއް ނޫނޭ އެއްވެސް ގޮތަކަށް ދޯ. ސޯ އެކަހަލަ ކަންތައް ވާތީ ވެންނާނެ އެ ސައިޑުން ވެސް އަސްލު އިނގޭ އެމީހާ ވެސް ނެގޭނެ އެކި ކަހަލަ ގޮތްގޮތަށް ކަން ދޯ. ބަޓް ދެން ކޮންޓިނިއު ކޮށްފަ ކުރެވޭ ކަންތަކުން you see how the change is there. But at the same time, we try to make it okay ދޯ. އޭނަ ދޫކޮށްލާ ގަޑިއަކަށް މަ އިންތިޒާރު ކުރަނީ. ދޫކޮށްލާ ހިސާބެއްގަ މަށަށް އެނގޭ އޭނަ ހުސްވާނެ އިނގޭތަ؟ އެންމެ ފުރަތަމަ އިނގޭތަ އައްޔަ ހާދަ ޕްރެޝަރެކޭ އެޅީ. އެޅުނީ. އެހެން. އެމީހުން ދެމިއެއްނު. އެއީ އެމީހުން ވީކް އޭނަ އަދި އެލިގެން އިނދީ. އެ ކިހާ ޕްރެޝަރެއް އައްޔަށް އެދަނީ. އެ ހުރިހާ ސްޓެމިނާއަކާ އެއްކޮށް އޭނަ ދުއްވާ ހުއްޓާ އަދި އޮން ޓޮޕް އޮފް ހުރިހާ ބަސްތާއެއް ނެގި. ބަސްތާއެއް ނެގި ގޮތަށް އޭނަ ހަމަ އެންމެ ކައިރީގަ ސްޕްރިންޓެއް ޖެހި ހިސާބު ހަމަ ބަރާބަރު 10 ސެކަންޑްސް ތެރޭ އޭނަ ހުލިވާނެ. އެހެންވެގެން މަ ބުނީ ހަނާކަރަ ދޫކޮށްލާށޭ، ބަސްތާތައް ދޫކޮށްލާށޭ. ކައިރީ. ގޮބަޅި ވެސް މިއަދު ކޭރު މީރު ދޯ؟ ހީވަނީ ގަހުން ބިނދިގެން. ދުވަހަކު ކާށްޓެރޭ ހާމޭރަން. މިހާރު ޓީމް ވަރަށް ސްޓޭބަލް ދޯ. ދެން މިއަދު ވަރަށް އުފާވޭ މޮޅުވީމަ ދެ ބަލިން އަރާފަ ދޯ. ވަރަށް ކުރިއެރުމެއް، ހާދަ ބައިވަރު ކާއެއްޗިއްސެކޭ މި ހަމަ ސީދާ ސްޕޮޓް. އެންމެ އަޑިގަދަ ބަލާ މީނަ މިއޮއްތާ. އައްޔަ ނުބުނީ އަނެ އައްޔަ ދޫކޮށްލާށޭ. ދެން ބޮޑަށް ވިކީ އަސްލު ބޭނުންވޭ އަނެ އެކަން ކުރަން ދޯ. ވިކީއަކީ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް. ދެން ފަހުން އެންމެންނަށް ވިސްނިގެން އައްޔަ އަތްމައްޗަށް ދޫކޮށްލީ. އޭރު ދެން އެކަމް އަސްލު ވަގުތު ތަންކޮޅެއް ގޮއްސި. މިއަދު ވިކީ އެނގޭ ވިކީ އެތަން ނެތިކަން ކުރިއަށް ދެވޭނެ. އެހެން ވިކީ ހަމަ ދުރަށް ދިޔަ. އެ އައްޔަ އެކަނި އަނެއް ޓީމުގެ އަނެއް މީހުން އެންމެނަށް ރަނގަޅު ފައިޓެއް ދީފަ ޑައުން ވޭ. އެހެންވީމަ މިއަދު ބަލިވިއެއްކަމަކު މިއަދު މި ވަރަށް ހިތްގައިމު ވަރަށް ހެޕީ ގަޑިއެއް އެ ގަޑި އަސްލު. އައްޔަ ވިސްނީ މާދަމާ އައްޔަމެން ޔާ، މިހާރު މާދަމާ ދޯ We have to think about that ދޯ. އެމީހުން އެ ރިސޯސަސް މިހާރު ބޭނުންވެދާނެ ދޯ. އަދި އެއްޗެއް ލިބުނަކަސް އެ އެއްޗެއް ބޭނުން ކުރާނެ ގޮތް ނޭނގިއްޖިއްޔާ ކިހިނެއް ވާނީ؟ މާދަމާ ހަމަ ކުކުޅު ކައިގެ ރެސްޓް. އެއްޗެއް ލިބުނަސް އަހަރެންނަށް ކޮންމެ ގޮތެއް ވެސް އަނެއް މިކޮޅުގަ ރައްކާ ކުރަން ގޮތެއް ނެތް. ހަމަ ކާދާން ކާން ދޯ ޖެހެނީ. ދެން އަބަދުވެސް ކައިރިއަށް އަންނަ ގްރޫޕް ޑިސްކަޝަންއެއް ދާއިރު ބުނަން ދޯ ނަށަށޭ އައިސްބަލާށޭ. ހަމަ އައިސް ސިކުންތުކޮޅަކަށް އިނދެލާފަ ދެން އެ ދިޔައީ އަނެއްކާވެސް އެހެން ދުނިޔެއަކަށް ބީޗު ތެރޭގަ މިހެން އަތް ހޫރުވާލާ. ދެން ނޭނގޭ ކީކަމެއް ކުރަނީ. ދެން އަބަދަކު ނުބޭންދޭނެތާ އަންނާށޭ، އަންނާށޭ. ދެން ދޫކޮށްލަނީ ދެން. އެއީ ވާގޮތަކީ ދޯ. ބާކީ ނުކޮށްލަން ޓީމަކަށްވެސް އަސްލު. I think I'm just too sensitive when it comes to އެކަ ބޭކާރު ގޮތްގޮތަށް އެކަ މާ ބޮޑަށް ނެގޭތީވެ ދޯ ކަންތައް، no matter how small it is ދޯ. އީވަން އެކަ ހަދާލެވޭ ކުދި ދޮގު ކަހަލަ އެއްޗިއްސަށް ވެސް ނަށަން ވަނީ ވަރަށް ބޮޑު އެއްޗަކަށް ދޯ. ދެން އޭނާ ވަރަށް ބޮޑަކަށް ވައިވެފަ ދޯ. We click together, we work together, we bounce ideas off each other. އަދިވެސް މިހާރު މި ޑޭ 3 ދޯ. އެއްވެސް އާގިއުމެންޓެއް އަދި މިހާތާކަށް ނުދޭ. އެއީ އެހެންވެ އަސްލު އެންމެ ބޮޑަށް މިތާ ހުންނަ ހިތްވެސް ވަނީ ޓީމް ސްޕިރިޓް ދޯ. މިއަދުގެ ވެސް ހަމަ މި ޝަފްމެންތާ ލޫޒްވީ ދޯ. އަނެއް ލޫޒްވީ އިރުގަ ވެސް we didn't feel like we lost. ހަކުރު ހުރެއްޖިޔާ ކޮންމެ އެއްޗެއް ހަކުރާ އެއްޗެއް. މި އަނެއް މިހާރު މި ބިސްކޯދު ވިކީ. ބިސްކޯދު މޮޑެނީ. މީރު މޮޑެނީ. މީރު މޮޑެނީ. މީ ކޭމާޓޭ. އަބަދު ކާޓި އަޅުން އިންނަނީ. މީތި ކޮންމެ ކޮންމެ ދުވަހަކު ނެކެވޭނެ. ނިމިއްޖެ، ނިމިއްޖެ. ކުރުކުރި ނުކެވޭނެ ވެސް. އެކަމަކު މުޑި ކެވޭނެ. މަގޭ ހީވަނީ ކޮން ރަށެއް ހޭ؟ ކިޔާ ގޮތުން ތާކޮޅު މަރަށް ވައްތަރު ގޮތެއް. މައި މިތަނަށް އަހާ ކޮންމެ މީގެ ބައިވެރިވާން ވެގެން މި އެކްސްޕީރިއަންސް އެއްކަ ވާގޮތުން ސިންގަޕޫރުގަ ނޫޅޭ މިކަހަލަ ރަށްތަކެއް. އެހެންވެގެން މަގޭ މިތަނަށް ވައީ. ވެލިއު ކާފާނެ އިނގޭ މިތާ އިށީނދެވާ. އަދި ހަޔާތުގެ މި ފެންނަނީ މިހާރު. ވަރަށް ޑީޓެއިލް މީގެ. ކުރުކޮށްލަނީ. ނިދާނެ ގަޑި ވަރަށް ސަޅި ދޯ، ނިދަން އޮންނަ ކޮންމެ ރެއަކު މި އެއްކަ ހުރިހާ ތަރިތަކެއް ވަރަށް ސަޅިކޮށް ފެންނަ ކޮންމެ ބީޗަކު މި ނިދާ ދެ ދުވަސް. އެއީ ވަރަށް އަރާމު ސަޅި ފީލްއެއް. އޭސީ ވަރަށް މިސް އެކަމަކު. The nature, I don't know. It's so beautiful. Everything is just so colorful and beautiful. I don't think I will ever get bored. މީތި ކޮން މޫޅު ބިސް، މޫދު ބިސް، ރާޅު ބިސް، ޔާ. ރާޅު ބިސް. އެކި ކަހަލަ ބޮލިތަކާ އެއްޗިސް ކަލެކްޓް ކުރެވޭތީ ދެޓް އެކްޗުއަލީ ގެޓިން ޓު ކޮންމެ ދުވަހަކު މޫދަށް އެރިލާފަ ދޯ. އެންމެ އުފާވާ ކަމަކަށް އިންނާނީ ނިދާލާ ސްޓާސް ބެލުން ދޯ. އެމީހުން ހޭލަން ވަރާނެ ސަޔާ އެއްޗިހި ހަދާދޭނަ. Tea or coffee? ސީރިއަސްކޮށް ހަމަ އެއްކަމެއް ދެއްވީމަ މި އޮންނަނީ. ހިނގާ ދާން ވޯމް އަޕް ޖައްސަން ކުޑަކޮށް ދުވެލަން ދާން. އަލީ! ހިނގާބަ ވޯމް އަޕް ޖައްސަން ކުޑަކޮށް ދުވެލަން ދާން. ހުންނާނެ، ހުންނާނެ، ހުންނާނެ. ތެދުވޭ، ތެދުވޭ، ތެދުވޭ. އަދި ކިރިޔާ މަސްކޮޅެއް ކާން އެ ލިބުނީ. އެކަމަ ވަރަށް ދެރަވާނެ ކުކުޅު ކަތި. އެ ދިރޭ ކުކުޅެއް ދިނީމަ މައްސަލައެއް. މި ކަތިލާފަ އެއްޗެއް ދިނީމަ އޯކޭ ދޯ. We named it dinosaur. ދެން އެ ދިރޭތި މަރުވާތަން ބަލާ، އެ ހުރިހާ ކަމެއް ކުރަން ވަރަށް ހިތްދަތިވާނެ. އެހެންވެ ބުނެފަ އިންނާނެ ޓީމް މޭޓުން ގާތުގަ ނިދާފަ އޮންނަ ގަޑީ އެކަން ކުރާށޭ. ކޮޅަށް އޮންނާނެ. ދެން ކޮންމެ ގޮތެއް މީހަކު އެންމެންނެއް ނުދާނެ ދޯ؟ ކޮންމެސް އެއްބައެއް ދޯ ދާނެ. އެކަމަކު ކޮންމެގެ އިންނާނެ އަޑިގެ ވެފަ 70K ސަމްތިން ދޯ. އަހަންނަކަށް އެހެން މީހަކު އަހަރެން އައީ ހަމަ ގައިމުވެސް އެއްވަނަ ހޯދައިގެން ދާން ވެގެން. އޯކޭ، މީހަކު މަރާފަ ވެސް. މީހަކު ތަޅާ މަރާން ވެސް ދޮގު ހަދާން ވެސް ކޮންމެ އެއްޗެއް ހަދާގެން ވެސް ކުރާނެ ބަޔަކަށް ބޭނުންވޭ ކޮންމެހެން ހަދާ ވެސް ދޫކޮށްލަން ދޯ، 'cause this is just not in me ދޯ. I just don't think this is how I want to win ދޯ. Yeah. Do you think the challenge އިންނާނެހެން ހީވެފަ؟ ދާނެ. ނޭނގެ ދޯ، މޭބީ. އެހެން ވިސްނަން އުޅެ. ވަން އޮން ވަން އެއްޗެއް ވެސް ނުވާނެ. މިސާލަކަށް ލެޑާ އެއްޗެއް ވެސް ވަން އޮން ވަން ދޯ އަނެއްހެން ބުނެ. މިއަދު ވަރަށް އޯކޭކޮށް މީދީ ދޯ. އިއްޔެ ވަރަށް ޑިސްޓަރބެންޓްކޮށް އިންނަނީ ހަމަ. އެ ކޮފީއަކާ ދެކާ ދެތިން ކަފެއް އުޅެނީ އުނދަގޫވާނެ. މިއަދު ވަރަށް ރަނގަޅަށް. ހިނގާނެ ސްކޯޕިއަންސްއާ ސްނޭކްސްއާ އެއްޗިސް އަޅާފަ އޭގެ ތެރެއިން އެއްޗެއް ކެރޭ. އިނގޭ ތިކަން މި މީގެ ފައްޓަނީ. ނިންދާ ބުޅާ އެއްޗިސް ވެސް މަލް އެއްފަހަރުންނޭ. If you get attacked or anything though. އެއްބުރު ނިންމާގެސް އެއްކޮށް އެވަގުތުކު މަރެއް ނުވާނެ. ބަޓް އެ ތެޅި ނަގަނީ ނޯ. މަޑުކޮށް ކިހިނެކޭ ކަތިލަނީ؟ އެކަމު އޭގެ ކަރު އަދިވެސް އެބަ ފެނޭ ކަންނޭނގެ އެލިފަ އޮތްތަން. އަޅެ ކަރު ވަތްކެއް ނުކުރާނެ. ބައެއް މީހުން އެގޮތަށް ވަތް ކުރޭ. އަސްލު ހަގީގަތު ކަރު ވަތް ކުރާ ކަމެއް ނުޖެހޭ. އާ، ކާނަ. ކާނަ އެބައި ނުޖެހޭނެތާ. ކިހިނެއް ސަވައިވް ވާނީ އެހެން ނޫނީ. ހަލާލް ލޯގޯ ޖެހޭނެ ދޯ؟ އާ، ޖެހޭނެ. ފޮންޓަކާ ބަލާ. ކޮން ވިސްނުމެއް ގްލޯވްސް ބާލެ. އާއެކޭ ދަރީގެ. އަދި އަޅާތާ؟ ފިޒިކަލީ އެންޑިއުރިން އެއްޗެއްގަ ވޯމް އަޕް ނުކޮށް ދިޔާމަ ވާގޮތް ފެނިފަ މިހާރު އޮތީ. އެހެންވެ އަލުން އެކަން ވާކަށް ބޭނުމެއް ނޫން. އެންމެން ވެސް ސްޓްރެޗް ކޮށްލަން. This is what we have to get today, guys. މީތި ނުލިބިއްޖެ އަހަރެން ދާނީ ބޮޑުގެއަށް. އެއީކީ އޮޕްޝަނެއް ނޫނޭ. މާވެލި އޮއެވަރު އެނދާ ޖެހުމާ، މާލައިން ކެޔޮޅާ މުގުރާ ތިލަވޭ. ދެން ހާދަ ވަރުގަދަހެން ހީވޭ އަންނަ ގޮތުން. ކިހިނެއް ހުރިހާ އެންމެން؟ ވަރަށް ރަނގަޅު. ވިކީ، ތި ސަންގު ތީ ކުރިން ފަހަރު ތި މީހުން ބޮޑުގެޔާ ހަމަޔަށް ނުގޮސް ފަރުޖެހުނު ސަންގު މަސައްކަތުން ހޯދީމަ. އެކަމް މިހާ ހިސާބުން ފެށިގެން އަނެއްކާވެސް ތީ ބޮޑުގޭގެ މިލްކިއްޔާތު. ރަނގަޅު. މި ޗެލެންޖުން އަނެއްކާވެސް ހަމަ ތި މީހުންނަށް މި ސަންގު ހޯދުމުގެ ފުރުސަތު އެބަ އޮތް. އޭގެ މާނަޔަކީ ސަންގު ލިބޭ ޓީމަކަށް ބޮޑުގެޔަށް ނުގޮސް ފަރު ޖެހޭނެ އަނެއްކާވެސް. އިނގޭ؟ އޮލަނބު. މި ޗެލެންޖުގަ ކޮންމެ ޓީމަކަށް ތިން ބޯޅަ ލިބޭނެ. ބޯޅަ އެއް ޕޮއިންޓުން އަނެއް ޕޮއިންޓަށް ގެންދަން މި ޖެހެނީ. ބޯޅައިގަ އަތެއް ނުލެވޭނެ، ގެންދަން ޖެހޭނީ އެކަމަށް ދީފަ އޮތް އާލާތް ބޭނުންކޮށްގެން. ބޯޅައެއް ވެއްޓިއްޖެއްޔާ ފަށާ ހިސާބުން އަލުން ފަށަން ޖެހޭނެ. ތިން ބޯޅަ ގެންގޮސް އެންމެ ފުރަތަމަ އޮލަނބަށް ތިރިކުރެވޭ ބަޔަކު މި ޗެލެންޖުން މޮޅުވާނެ. ސާފުވެއްޖެ ދޯ؟ އެހެންވީމަ ދެ ޓީމްވެސް. ދެން ބުނަންތަ؟ މީގެން އެންމެ ފަން ތަންކޮޅަކީ، ތީގެ ތެރެ ކޮންމެސް އެއްބައިވެރިޔަކު ހުންނާނީ ކަނު ބަނދެގެން. އެހެންމަ ޓީމުން ނިންމާ ކާކުކަން ކަނު ބަންނާނީ. އިނގޭ؟ ޝިބާން. މައްސަލައެއް ނެތް. މިކޮޅުން ވެސް ނިންމާހަ. އެހެންމަ ސާފު ނުވާ އެއްޗެއް ނެތްކަމަށް ބަލާހަ އަހަރުން މި ފަށަނީ. އެހެންމަ ކަނު ބަންނަ މީހަކު ކަނު ބަންނަންވީ. ކޮބާ؟ މިކޮޅުން ކޮން ކުއްޖެއް؟ ޝަފް. ޝަފް. Why am I so sleepy? ރަނގަޅު. އޯކޭތަ؟ ތިމީހުންގެ ވަގުތު މިހާރު މި ފެށުނީ. ކުރީގެ ބުނިހެން އެންމެ ބޮޑަށް ބޭނުން ކުރަން ޖެހޭނީ މިފަހަރު ތިމީހުންގެ ޓީމް ވާކް. އިނގޭ މީގެން ފެންނަ ގޮތަށް މަސައްކަތް. ހަމަ ކިޔާދިނަސް، ބުނެދިނަސް ވަރަށް ރަނގަޅަށް ކިޔާދޭތި. ކޮންމެ މީހަކާއެކީގެސް އުޅެން އެނގޭނެ، އަދި ކޮންމެ މީހަކާއެކީ މަސައްކަތް ކުރަން ވެސް ދަސްވާނެ މިކަމުގެ ތެރެ. އިނގޭ މިފަހަރު. އޯކޭ. ބޮޑަށް ދަމާ، ބޮޑަށް ދަމާ. ދަމާ، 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 ދަމާ. ނޫނެކޭ، ނޫނެކޭ، ދަމާ. އޯކޭ. ރަނގަޅަށް ތިހިރީ. އޯކޭ. އަދި ކުރިއަށް، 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 ކުރިއަށް. ރަނގަޅު. ކުރިއަށް، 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 ކުރިއަށް. ތިހެން، ތިހެން، ތިހެން. ހަމަޖެހިލައިގެން ދާތި ނަމަ ނަމަ ބަނޑުވަތަށް ނުޖެހޭތި އިނގޭ. ކުއްބެ ބޮޑަށް ދީ، ކުއްބެ ބޮޑަށް ދީ. ނުދަމާ އެހާ ބާރަކަށް. އެހެން ވަނީ ދޯ. ތީގެ ތެރެއިން ކޮންމެ އެއްޗެއް ވިޔަސް މައްސަލައެއް ނެތް އިނގޭ. ކުއްބެ، ކުއްބެ ދަމާލަ، ކުއްބެ ދަމާލަ، ކުއްބެ ދަމާލަ. ތިމީހުންނަށް ފަސޭހަ އެއްޗަކަށް ފުރަތަމަ ތިރިކުރަންވީ ތިރި ކޮށްފަ ބޯޅަ ހަރުލަން ވާނެ. އަދި ބޯޅަ ވެއްޓިއްޖެއްޔާ އަނެއްކާ ނަގަން ޖެހޭނެ އިނގޭ. ހަނދާން ކުރައްޗޭ އެކަން. ކުރިން ވެސް ބުނިހެން މީގަ ވަރަށް ބޮޑަށް ޓީމް. އޭ ޝިބާން ތި ހަދަނީ ކޯޗެއް މިހާރު؟ ޖިމަށް ދަން ދޯ؟ އޭ ޝިބާން ޖިމަށް ދާކަން އެބައިން އިނގޭ. ޝިބާން ނީށިނދޭ، ނީށިނދޭ. ޝަފް ކޮންތާ ތި ހުރީ؟ ޝިބާން ގޮވައިގެން އާދެ، ގޮވައިގެން އާދެ. އޯކޭ. ހަމަޖެހިލައިގެން އިނގޭ. އެކަކު އަނެކަކަށް ކިޔާދީގެން، އެކަކު އަނެކަކާ އެކީގަ ޓީމް ވޯކެއް ގޮތަށް މީތި ދާނެ އިނގޭ. އާދެ، އާދެ، އާދެ. ވެއްޓިއްޖެޔާ އަނެއްކާވެސް އަންނަން ޖެހޭނެ އިނގޭ. ހަނދާން ކުރައްޗޭ އެކަން. ތިމީހުން މި ޗެލެންޖު ނިންމާ ގޮތަކުން ފަހަރެއްގަ އަހަރުން ދޭނަ. އިމިއުނިޓީ ހަމަ ގައިމުވެސް ލިބިގެން ދާނެ އިނގޭ. އެ ތިން ބޯޅަ ހަމަކުރާ ޓީމަކަށް. އޯކޭ، އޯކޭ، އޯކޭ. ހަމަކުރޭ، ހަމަކުރޭ. ޝާޑު ހަމަކުރޭ، ޝާޑު ހަމަކުރޭ. You don't have to, darling. You don't have to. Come, come, come. You don't have to see. You don't have to see. You're doing amazing. You're with us. You're doing amazing. You're doing amazing. You're doing amazing. Okay? މަޑުކުރޭ، މަޑުކުރޭ، މަޑުކުރޭ. ޝަފްނާ. Baby. We're good, we're good. ކޮންމެ ޓީމެއްގެވެސް ފަހު ބޯޅަ އިނގޭ. ކޮންމެ ޓީމެއްގެވެސް ފަހު ބޯޅަ. މި ބޯޅަ ބާންދާ ގޮތަކުން. ހަމަޖެހިލަ، ހަމަޖެހިލަ، ހަމަޖެހިލަ. ޝާޑު ދިމާކުރޭ، ޝާޑު ދިމާކުރޭ. ކުރިން ބޭންދި އެތި ތިމީހުން ތިރި ކުރަން ޖެހޭނެ އިނގޭ. ޝާޑު. އެއް ނުލެވޭނެ. އެއް ނުލެވޭނެ. ތީ ކުރިން ބޭންދި އެތި ވެސް ތިރިއެއް ނުކުރެވޭ. ތިރި ކުރަން ޖެހޭނެ. ތި ތިރި ކުރަން ޖެހޭނެ ޝާޑު. ތި ތިރިވާން ޖެހޭނެ. ޝިބާން އިށީނދެ، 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 އިށީނދެ. ވިކީމެންނާ އެކީ މޫވް ކުރާނެ ހަމަ ގުނާނަން ކުރިއަށް އިނގޭ. ފަށާ ހިސާބަށް ގޮސް އަލުން ފަށަން ޖެހޭނެ އިނގޭ. Slowly, slowly. ކުއްބެ، ކުއްބެ ތިކޮޅު. ވާނެ، އަދި ވާނެ، ތިމީހުންނަށް ވާނެ އިނގޭ. ކުރިން ފަހަރު ވެސް ހަމަ ތި ޓީމް އަތުގަ އެ ސަންގު އޮތުމުގެ ފުރުސަތު އޮތް. މިފަހަރު ވެސް އަނެއްކާވެސް ހަމަ އެ ފުރުސަތު ތިއޮތީ. އެހެންމަ އޭތި ގެއްލުވާ ނުލާ ވާނެ ގޮތެއް އިނގޭ މިފަހަރު ހަދަން ޖެހޭނީ. އަދި ހަމަ ކޮބާ ތި ޓީމަށް ސަންގު އަދިވެސް ހަމަ. ޔެސް، ނިމުނީ. Okay. That was great. We did it. We did it. Okay. ގޯހެއް ނޫނޭ ދިޔަ، ވަރަށް ބަރާބަރަށް ދިޔަ އިނގޭ ދެ ޓީމް ވެސް. We did so good. It's okay, it's okay. We did so good. މިކޮޅަށް އާދެ. See? އެހެންވީމަ. It's done. ކޮރިސް. It's done, it's done. ނަ، ނަ، މިހިސާބު، މިހިސާބު، މިހިސާބު. We did it. ކޮބާ؟ ތިމީހުން ބޮޑުގެއަށް ނުގޮސް ތި ފަރު ޖެއްސީ ކޮންމެސް ޓެކްނިކެއް ބޭނުންކޮށްގެން. ކިހިނެއް ތި ހެދީ؟ ޓީމް ވޯކް، ކޮމިއުނިކޭޝަން. ރިނދެލި ޓީމް. ޔެސް. މިރޭ ދެން ތި މީހުންނާ ބައްދަލުވާނެ އަހަރުމެންނާ ބޮޑުގެ. ތީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު ޝޯޔާ ވަކިވެގެން ދާ ހިސާބަށް. އެއިން ނިންމާނީވެސް ތި މީހުން. ސަނދަރު ޓީމް، މި ތި މީހުންގެ މިލްކެއް މިހާ ހިސާބުން ފެށިގެން. ބޮޑުގެއަށް މީތި ގެންނާށޭ ބުނަންދެން ތި މީހުންނަށް މި ގެންގުޅެވޭނެ. މިރޭ ދާކަށް ނުޖެހޭނެ. ރަނގަޅޭ ހަނާ. Good game, guys. Good game. މިރޭ ބައްދަލުވާނެ. ދެން އެންމެ ރަނގަޅު ޓެންޓަށް ދިޔަސް. ސަޅި އިނގޭ. ވަރަށް ސަޅި. ހަމަ އަނެއް ވާހަކަ ދެއްކީމަ ބުނާ ގޮތް ހަމަ ހެދީ. ސޯ ފުރަތަމަ ދެފަހަރު ވަރަށް އީޒީ ވި ދާން. ދެން ފަހުން ފަހަރު އަސްލު އަނެއް ޝައްފަށް އެމީހުން ޝައްފަ ބެހެއްޓިފަ ހުރި ނުބައި ކޮޅަކަށް. ދެން އޭތި އަނެއް އެނބުރެން ޝައްފަ ކޮންފިއުޒް ވި. ޕްލޭން ކުރިއިރު އެއްވެސް ވަރަކަށް ނުވިސްނާ އަސްލު. ނޭނގެ ޓޯކެއް މި ބުނީ. އޭނަ ގައިޑު ކުރާނެ މިވެނި މީހެކޭ ނޫނީ ކުރާނަމޭ. ޝަފްގެ ވެއިޓް ކެރީ ކުރުމަކީ އަހަރުން ތިން މީހުންގެ ޒިންމާއެކޭ. ނޫން، ނޫން، ނޫން. އިންސްޓްރަކްޝަންގެ މައްސަލައެއް ނޫން. ދެން ޝަފް ބުނަނީ ޝަފްއަށް ފަހު ފަހަރު ދެވޭ ދިމާ ނޭނގުނީއޭ. އޭނަ ކުރެވުނު އެންމެ ރަނގަޅަކަށް ކުރެވުނު. ބައެއް ގަޑިގަޑީގަ ޝަފް ދޫކޮށްލާފަ ވެސް އާދެވުނު ދޯ. އެކަމަކު އޭތިވެސް ހަމަ އެކަކު ގޮސް ނޫނީ ދެމީހުން ގޮސް ވެސް ގޮވައިގެން އައީ ދޯ. I can't vote myself out. ދެން ސަލާމަތްވާނެ އިތުރު ގޮތެއް ނެތް. ކޮންމެސް އެކަކު އަހަރުމެން ހަތަރު. ދާން ޖެހެނީ މިރޭ ދޯ. ރަނގަޅޭ. މިހާރު މެންޓަލީ އޯކޭ، ކެވޭނެތާ. އެކަމަށް މެންޓަލީ ވެސް ކުޑަކޮށް ރެޑީ ވެލާން ދިޔަކަން ފަސޭހަ ވާނީ ދޯ. އެގޮތަށް އަނެއްހެން ދަންޏާމުން އެ ޓީމް އެއްވެސް އެއްޗެއް ބުނީމެއްނު. އެ ޓީމަށްވުރެ މި ޓީމް ގަދައޭ. މިއަދު އޭތި ފެނުނީ އަސްލު. ގަދައެއް ނޫންތަ؟ މި ޓީމް އަހަރުމެން އަތުން ބީވެ ދީގެން ނުވާނެ މީގެ ފަހުން އިނގޭ. މުޅިން ވެސް މީތި އަންނަން ޖެހޭނެ އަހަރުމެން. މިހާރު އެބަ އިނގޭތަ ދޯ ޓީމް ވޯކް ރަނގަޅު ވެއްޖެ. ވޯލްޑް ކަޕް ތަށި އުފުލާ ވިކީ ގަބޫލެއް ނުކުރަން މިއަދުވެސް ބަލިވި ކަމަކަށް. އެއީ ހަމަ ދެ ސިކުންތު ނުވާނެ ވިކީމެންގެ ވެސް ހަމަ the task was done and complete ދޯ. ކުޑަކުޑަ ސިކުންތުކޮޅެއް ކުރިއަށް އަޅުގަނޑުމެން ޕޮއިންޓް މަނެ އެ ޓާސްކު ނިންމާލައިފަ. އެހެމަ އެގޮތަށް ނިމުން ވެސް އޯކޭ، މޮޅުވުން ބޭނުމަކީ. ޓީމް އެއްވެސް ކުއްޖަކު އަނެއްހެން އެއްވެސް ހަރު އެއްޗެއް އަދި މިއަދު ނުކާ އައީ ވެސް. ކޮބާ އަނެއްބައި؟ ސްޓޮކް ހެދޭނެއްނު ދޯ އޭރު. ކުޑަ މުޑިކޮޅެއް ވެސް މި ލީ ރަހަކޮޅެއް ހުންނަ. What day one? Don't tell them. ގޭމް ވަކި ހިސާބަކުން މި ޓީމް އެކަކު އަނެކަކާ އެގެންސްޓް ވާން ވެސް ޖެހޭނެ. އެ އަންޑަސްޓޭންޑިން ގޭނީ. އެކަމަކު އެއަކަށް މެންޓަލް އަސްލު މެންޓަލީ ރެޑީއެއް ނުވެވުނު އެ ގޮތަކަށް އަހަރުންނަކަށް. ދެން ނޭނގެ އެހެން ގޮތެއް ކުށްވެރިއަކަށް ނުވެވޭނެ. އިމިއުނިޓީ ދޯ؟ އޭތި މިސާލަކަށް އޮތަސް ސަލާމަތެއް ނުވާނެ. ކޮންމެސް އެކަކު ދާނެ ދޯ؟ އެތަނުން މިސާލަކަށް ޖަހައިގެން ކޮންމެސް ކުޅިވަރެއް ކުޅެގެން އެ ތާގަ ވެސް އެ ސަލާމަތް ނުވާ ހިސާބުގަ ހަމަ އެކަކު ހަމަ އެލިމިނޭޓް ވާނެ. އެހެން ވެއްޖިއްޔާ ޔެސް. ހަމަ އަހަރުން ފައްޓާއިރު އެބަ އެނގޭނެ ކަން ދޯ؟ އައްޔަތި ތި ވިސްނުން ދޫކޮށްލާ އިނގޭ. މިގަޑި ރަނގަޅުވާނެ އަވަސް ކޮފީއެއް ބޯލަން. އެއީ ހަމަ އެއްގޮތަކަށް ވެސް އިންނަންވީ ވިސްނުމެއް ނޫން. މިތަނަށް އައީ ސަވައިވް ކުރަން، ކުއިޓް ކުރާކަށް ނޫން. You are not a quitter. Don't quit. ޔެސް. ފޮނިކާށި ހަދަން. ފޮނި ރަހަ ލާނެ ކާށި ކެއްކީމަ. އެހެންވެ. ފޮނިކާށި. I am going to do everything I can to find that shell. I found it. I found it. What is this? It did make sense. It made perfect sense. ދެން މި ތިބީ މި ހިސާބަކުން. މިތަންތަ؟ ޔެސް. މިހާރު މިއިނީ އޮނިގަސް. I'm starting to see people in this now. We are at the right place. ކިހިނެއް ވަނީ؟ މަޑުކޮށް ބައިން އެތި ބަލާލަ. އެބަ އެނގޭ ކޮންމެސް ހިސާބަކުން އެއްބަޔަކު ދާނެކަން ދޯ. އެންޑް މިއަދު މި އެ ދުވަސް. އެހެންވެ، ލައިކް، މި ވަރަށް ބޮޑު ޕްރެޝަރެއް ފީލްވި ދޯ. ދެން ވިކީ މި ބުނީ ދޯ އަންނާނަމޭ ވިކީ މިތަނަށް މީތި ދެން ވަރަށް. ދެން ޓްރަސްޓް ކޮށްބަލާށޭ. ކައްކާ ކާއެއްޗެހި ދޯ. ކޮންމެހެން ކާންޖެހޭނެ. ފުރަތަމަ ޓީމް ފައްޓާ ޓީމް ވަރަށް ކީކޭ ބުނާނީ. އެކަތިގަނޑަކަށް ވެފަ. އޭތި ހަލާކުވެފަ ސޯލޯ ދާންޖެހޭނެ. އެ ވަރަށް ޑިސްޓާބިން އެތިކޮޅެއް ދޯ. ސީދާ ރެސްޓޯރެންޓް ދޯ. ވާހަކަ ދައްކާފަ އިންނާނީ، އަނެއް އެ ދުވަހެއްގެ ޕަރފޯމެންސް އެންމެ ދަށް މީހާޔަށޭ އެންމެން ވެސް ވޯޓް ލާނީ. އެގޮތަށް އެއްބަސްވެގެން އެންމެން އޯކޭ ވެފަ. ދެން ކިހިނެއް ވެފަ ތިހުރީ؟ ތިހެނެއް ނޫންތޯ ޝަފް ހުންނަނީކީ. ބުނެބަ ސީރިއަސްކޮށް. Oh my God, like, don't do that. Don't do that to yourself. Don't do that to yourself. ތިހެން ނުވިސްނަބަ. ޝަފް. އޯ، އަސްލު އެގަޑީގަ ވަރަށް ބޮޑަށް ޕެނިކްވި. އަނެއް، ދެން އެހެން ޕެނިކްވީމަ އައި ތޯޓް އަނެއް ޝަފްއާ ހެދިގެންނޭ ދަށްވީ. I felt like that. އެހެންވެ އަސްލު އެހާ ބޮޑަށް ދެރަވީ. ހުވާ މި ބުނީ މިރޭ ވިކީ ދާން ޖެހުނަސް މި ހޯދާނެ. Let me find this, like. ވަރަށް ކާމްކޮށް އުޅެ. Yeah, ވަރަށް ކާމްކޮށް. ވިކީ ބޭނުން ވަގުތަކީ. ވިކީ ބުނީ އޭނަ ހޯދާނަމޭ ދޯ. އޯކޭ. އެހެން މިއަދު އަނެއް އެގޮތަށް އެ ވާހަކަ ގޮސްގެން އަސްލު ގޮއްސި ކުޑަ ޑިސްކަޝަންއެއް ވެސް، ލައިކް، ޓީމް ކުދިން ތަންކޮޅެއް ރުޅިއައިސް ހުރި ޝަފް އެހެން ބުނީމަ، ޝަފް އެއްކަލަ ޝަފް ވީކްއޭ ފީލްވޭ ބުނީމަ، އެމީހުން އަސްލު ވަރަށް ދެރަވެފަ ތިބީ އެކަމާ. މިރޭ އަދި އޮންނާނެ. މިތާ އޮންނާނެ ދުވަހު. ދާއިރު މަރުން ހީވަނީ ދާނެ ކަންނޭނގެ ހަނގުރާމަ. ކޮންކަމަކަށް ރުޅި ނޫނީ ސިންގަޕޫރުގަ. މަގޭ މި ޒުވާބު ކުރަން ބޭނުންވާ މީހަކާ އެކަހަލަ ގޮތް ދެއްކީމަ ދެން މާ އަދި ކިހާ ބޭނުންވާނެ. ދެން މަގޭ ހަމަ ކުޑަކުދިންތަ؟ ކޮންކަމަކާ ޒުވާބު ކުރަން؟ ކޯންޗެއް މީ؟ ހަތަރު މީހުން ކިހިނެއް؟ ކަހަލަ މިކަހަލަ ގޮތެއް ހަމަ. ކަހަލަ މިކަހަލަ ގޮތެއް. ޔެޕް. ވަރަށް މަރުހަބާ ބޮޑުގެއަށް. ތެންކް ޔޫ. މި ދެން އަނެއްހެން ބުނަންޏާ ބޮޑު ޖަލްސާއެއް ދޯ އަނެއްހެން. ހަތަރު މީހުންނާ ދެން އިތުރަށް ރިނދަލި ތިމީހުން ރިނދަލި ޓީމުގެ، ކީކޭ ބުނާނީ، ސަންގު ލިބި ތިމީހުންނަށް ހަމަ ކުރިއަށްދާން ވަރަށް ބޮޑު މި ބާރަކަށް ވާނެ ދޯ. ހަމަގައިމުވެސް ވި. އޭތި ފެނުން މިއަދުގެ ޗެލެންޖުގެ ހަމަ މަސައްކަތް ފެށިއިރުގަ. ފުރަތަމަ ފަހަރަށް ދެން ސަންގު ލިބުނީމަ އެ ދަމަހައްޓާނެ ކޮންމެ ސްޓްރެޓެޖީއެއް ރާވާނެތާ ތި މީހުން؟ Yeah, we did. We did. You did? Yeah. And then what happened? ސްޓްރެޓެޖީއާ އެއްގޮތަށް ހަމަ ވޯކް ކުރަމުން މި ދިޔައީ. އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވެސް ހަމަ އަނެއް ޕްލޭންއާ އެއްގޮތަށް ތޯ ދިޔައީ. ދެން ކަންތައް ދިމާވި ގޮތުން މި ބުނާހެން ހަމަ މިޔަރ ސެކަންޑްސް ދޯ. އެއީ، I don't think that even if we wanted, we could change that. Yeah. So, we did our very best. Very best, yeah. ދެން އެންމެ ފަހު ވަގުތު އެހެން ކަންނޭނގެ ދާނެ ދޯ. Yeah. Yes. We did our best ކަންނޭ ބުނާނީ. އެކަމް އެއްވެސް ހިސާބަކުން ހިތަށް އެރިތަ، އޯކޭ، މީނަ ކުރަންވީ ކަމެއް ތިމަންނައަށޭ މި ކުރެވުނީ. ކަނު ބަންނަން ޖެހުނީ، ކަނު ބަންނަންވީ މީހާއެއް ނޫނޭ. ޝަފް. ވެލް، އަނެއް، މި މީހުން ބުނެބަ އެހެން ފީލް ވި ނަމަ. Like, did you guys feel that way? ހުއްބޭ ގޮތަށް ފީލެއް ނުވޭ. ހަމަ ރަނގަޅަށް. Yeah, they all said, like, I did my best, though. މި ހިނގާބަ ފުރަތަމަ ދުވަހާ ހަމަޔަށް ދާން. އޯކޭ. ހަގީގަތަކީ ތި ހަތަރު މީހުންނަކީ ހަތަރު ދިމާން ހަތަރު ވެއްޓެއްގަ ބޮޑުވެގެން އައިސް ތިބި ހަތަރު މީހުން. ތަފާތު އެބަހުރި. ވަރަށް ބޮޑަށް. ކޮން ކަމެއް؟ ކޮންމެ މީހެއްގެ ވެސް ހުރޭ ޑިފަރެންޓް ޓެލެންޓްސް އަސްލު. ދެން އޭތި އަސްލު ދެނެގަތީ އެންމެން އެންމެންނަށް ވެގެން. That's how we know we are very different އަސްލު. މިސާ ގޭމަށް ދިޔުމުގެ ކުރިން ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް އޭތި އަނެއް އިންސްޓްރަކްޝަން ދިނުމާ އެއްކޮށް ކާކުކަން މިކަން ކުރާނީ، ކާކުކަން އެކަން ކުރާނީ، އެގޮތަށް ބަހާލަން ވަރަށް އަވަހަށް. އެހެންވެ، we work as a team ހަމަ. ދެތިން ހަތަރު ފަހަރެއްގަ ބުނޭކަން، we work as a team, we work as a team. Yes. Yes. ހުއްބެ، what is that team އަސްލުގަ؟ ކޮބާ ތި ބުނާ ޓީމަކީ؟ ހުއްބެ ބުނެދީބަ މަށަށް. ރިނދަލި. ރިނދަލި ޓީމް. އޭ، ކާކު ގޮތް ނިންމަނީ؟ ގޮތް ނިންމަނީ އަސްލު އެންމެންގެ އޮޕީނިއަން އަނެއް ހަމަ އަޑު އަހާފަ، ވާހަކަ ދައްކާފަ، ޑިސްކަސް ކޮށްފަ އެންމެ ރަނގަޅު ގޮތް ހަމަ އެންމެން ވެގެން ޗޫޒް ކުރަނީ. It's like ވަރަށް ޑިސްއެގްރީމެންޓްސް ނުދޭ ދޯ؟ ވަރަށް ޑިސްއެގްރީމެންޓްސް އަނެއް ނާދޭ ދޯ؟ އަނެއް މި އައިޑިއާސް ތަފާތުވޭ. އެކަމަކު އަނެއް އާގިއުމެންޓަކަށް ނުގޮސް ހަމަ ހަމަޖައްސާލެވޭ ދޯ؟ އެންމެން ހަމަ ބައުންސް އޮފް ކޮށްލާ ހިސާބުން އޭތި އޯކޭވޭ. ހުއްބެ ހަމަ ޔަގީންތަ ފެތެމުންދާއިރު މިއިން ކޮންމެސް މީހަކު ބޮއެ އެއްލާނެ ކަމަށް؟ ފެތެމުންދާއިރު ހަމަ ފަހަރަކު މީހެއް ދަމުން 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 ގޮސް އެކަކު ހުންނަ ގޮތަށް މިތި ނިމޭ. އެ ގޭމް މި ކުޅެނީ. އެސް ލޯންގް އެސް މި ޓީމްގަ އިންނައިރުގަ ހަމަ މި ޓްރަސްޓާ އެއްކޮށް މި ޓީމް އުޅޭ. ފަހު ދުވަހާ ޖެހެންވެސް. ދެން ވަކިވަކި ވީމަ ވެސް ހަމަ އެކަކު އަނެކަކަށް ބަލަމުން ކުރިއަށްދާ. މީ އެ ވަގުތުކޮޅު ތިމީހުން ގޮތެއް ނިންމާނީ. ދާނެ މީހާ ވަކިވެގެންތަ ތިޔައީ، ވަކި ކޮށްފަތަ ތިޔައީ؟ ޝަފް. އައްޔަ. އެއީ އެންމެ އުނދަގޫ ކަންތައް ކުރަން މި އައިސް މީ. އަނެއް އިނގޭ މިތަނަށް މި އައިއްސަ ދާނީ އަނބުރާ ތިން މީހުންކަން ދޯ؟ އެއީ މީ ކޮމްޕެޓިޝަންއެއްކަން ވަރަށް ރަނގަޅަށް ދެނެ ތިބެގެން މިތަނަށް އައިސް މި ތިބީ. މައްސަލައެއް ނެތް. ހިނގާ ވޯޓް ލަމާ. ހުއްބެ. ފުރަތަމަ ހުއްބެ. ވިކީ. އައްޔަ. ޝަފް. އަހަރެން ވޯޓްތައް ގުނާނަން. އަހަރުމެން ހުންނާނެ ތިމީހުން ތި އުޅެމުންދިޔަ ސަރަހައްދުތަކުގަ ކިތަންމެ ކުޑަޔަކަސް އައްޑަނަތަކެއް އަހަރުމެން ކިޔާ ގޮތުން ފޮރުވާ. މާނަޔަކީ، މިސާލަކަށް ބޮޑުގެއިން ތިމީހުންގެ ވޯޓުން ޝޯއިން ވަކިވެގެން ދާ ބައިވެރިޔަކީ މިވެނި މީހެކޭ ކަނޑައެޅުމުގެ ކުރިން އެ އިމިއުނިޓީ ބޭނުން ކުރިއްޔާ، އެމީހަކު ހަމަ ވަކިވެގެން ނުދާނެ. އެހެންވީމަ، ތީގެ ތެރެއިން އެއްވެސް މީހެއް އަތުގަ އެ އޮވެ ބޭނުން ކުރަން ބޭނުން ވެއްޖެޔާ، މިވަގުތު އެ ވާހަކަ ބުނޭ. ޝަފް. ޝަފް، އެބައޮތް. ޔާ. ކޮންތާން ހޯދި؟ ކާކު ހޯދި؟ މި އަސްލު ޓީމް، މި ވިކީ އަސްލު ޓީމް ހުރިހާ ކުދިން ވެގެން މެޕް ބަލައިގެން ހޯދީ އަސްލު. ވިކީ. ޔާ، ވީ ގޮޓް ވިކީ. ހަމަ. ރިއަލީ؟ ވިކީ، ވައި؟ ތި ޝެއާ ކުރީ ކީއްވެ؟ އެއީ މިއަދު ވިކީ ސޭވް ކުރަން ބޭނުންވި ޝަފް. އެހެން. މައްސަލައެއް ނެތް. އަހަރުން ވޯޓު ގުނަން ފަށާނަން އިނގޭ. ފުރަތަމަ ވޯޓް ޝަފް. މާނައަކީ ޝަފްއަށް ލާ އެއްވެސް ވޯޓަކީ ގުނާނެ ވޯޓެއް ނޫނޭ. ވިކީ. ވިކީއަށް އެއް ވޯޓް. ކުއްބެއަށް އެއް ވޯޓް. އެހެންވީމާ، ކުރިން ބުނިހެން ޝަފްއަށް ގުނާ ވޯޓަކީ ވޯޓެއް ނޫން. ތި ހަތަރު މީހުން ވޯޓުލައިގެން ތި ނިންމީ މިހާ ހިސާބުން ފެށިގެން މި ސަވައިވައިން ވަކިވާނެ މީހާ. އެ މީހަކީ ކާކުކަން އަހަރުމެން ނިންމަން މި ޖެހެނީ އެހެން ގޭމަކަށް ގޮސްގެން. ސަބަބަކީ އެންމެ ފަހު ވޯޓަކީ ވެސް ޝަފް. މާނައަކީ ވިކީ، ކުއްބެ ތި ދެމީހުން އެއްވަރުވި. އެހެންވީމަ ތި ދެމީހުން މެދުގަ ކުޅޭ ގޭމަކުން މިހާ ހިސާބުން ފެށިގެން ޝޯއިން ވަކިވެގެންދާނެ ކޮން ބައިވެރިއެއްކަން ނިންމާނެ. ވިކީއާ ކުއްބެއާ ކުރިއަށް، ޝަފް ފަހަތަށް. އެހެންވީމަ މިހާރު ތީގަ ތި އުޅެނީ އަންތާޔަކާ، މޮއްޔަކާ، މުރަކަޔަކާ، ދޯންޏަކާ، ނަގިއްޔަކާ، ދެން ސަރަކަޔަކާ. މައިންޑް ގޭމެއް. އަހަރެން މި ދެނީ ތިން ކޮންމެ އެއްޗަކަށް ނަންބަރެއް. އެހެން ވަރަށް ކަނުލާ އަޑުއަހާތި. އެއްފަހަރު އަހަރެން ކިޔާދޭނީ. ތީގެން ބޮއްޔަކީ އެއީ އެކެއް. ތީގެން މުރަކަޔަކީ އެއީ ދޭއް. ތީގެން މަންތާޔަކީ އެއީ ތިނެއް. ދޯންޏަކީ ހަތަރެއް. ނަގިއްޔަކީ ފަހެއް. ތީގެން ސަރަކަޔަކީ އެއީ ހައެއް. އަހަރެން ކިޔާނެ ނަންބަރު ދައްކަމުން ދާންވީ. އެއްވެސް ހިސާބަކުން ނުބައިވެއްޖެއްޔާ އޭގެ މާނަޔަކީ ސަވައިވަ މިހާ ހިސާބުން މި ސީޒަނުން މިހާ ހިސާބުން ވަކިވެގެންދާ ބައިވެރިޔަކީ އެއީ. ތި ދެމީހުން ތައްޔާރު؟ މަށަށް ފެންނަން އިންނަން ވާނީ އެ ކިޔާ ނަންބަރު. ރެޑީ؟ ޔާ. ކުއްބެ؟ ރެޑީ. ތިނެއް. ފަހެއް. މިހާ ހިސާބުން އަހަރުންނާ ވަކިވެގެން މިދަނީ ކުއްބެ. ދެމީހުން އެގޮތެއް ނިންމި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޮޑުގެއަށް އައިމަ. ބޮޑުގެއަށް ނައިސް ފަރު ޖެހޭނީ ސަންގު ހޯދައިގެން. އެހެން ޗެލެންޖަކުން މާދަމާ ދިމާވާނަންތާ؟ ރަނގަޅަށް ގޮސް ނިދާލަ. އެންމެ ރަނގަޅު ދިޔަސް. ބުނަން ބޭނުންވަނީ މި ގޭމެކޭ، އެހެންވީމަ އިމިއުނިޓީ ނަގާ މީހާ އޭތި ޖެހޭނެ ގޮތަށް ނުވެސް ބުނި. އޭތި ބާންދެން ޖެހޭނެ. މި ގޭމުގަ ވިން ކުރަން އަންނަން ޖެހޭނެ އެ ވިސްނުމުގެ އެ ބުނަން ބޭނުންވާ އެއްޗެއް. ސޮރީ. ގޭމެއް ވީމަ އިނގޭ. މި ވަގުތު ޓީމަށް އެންމެ ރަނގަޅު ގޮތްވީ. އަޅުގަނޑު ހިތާ ދެކޮޅަށް ކުރާ ކަމެއް މީ. I'm sorry. ވިކީއަށް އިމިއުނިޓީ ފެނިއްޖިއްޔާ، ވިކީ ވޯޓް ލާނެ ޝައްފަށް. ލާފަ ވިކީ ދޭނެ ޝައްފަށް އިމިއުނިޓީ. އެއީ ވިކީ ޕްލޭނަކީ. އެކަމް ޝައްފް ހީކުރަނީ ވިކީ މިއުޅެނީ ޝައްފް ކަޓުވާލަން ކަމަށް. That made me really sad after, like, all this talk about trust.